여러분, 고온의 위력으로 빈대를 잡아보세요. 스팀 클리너 하나면 걱정 끝입니다. 빈대와 같은 해충은 위생 문제를 일으키고 살균도 어렵지 않으신가요? 게다가 불편한 청소기기로 스트레스까지 받으시죠. 하지만 핸디 스팀 청소기, 빈대 스팀 살균기는 최대 900W 파워로 강력한 압력의 스팀을 내뿜어 빈대 같은 해충을 뜨거운 열기로 제거합니다. 2.1m 긴 코드 덕분에 집 안 구석구석도 문제없고요. 휴대용 핸디 디자인으로 무게 걱정 없이 편하게 사용하실 수 있답니다. 1년 품질 보증도 있어서 안심하고 구매하실 수 있어요. 이 제품 덕분에 빈대 걱정이 사라졌어요. 정말 강력한 스팀이었네요. 간편한 사용감과 확실한 살균 효과가 많은 도움이 되었어요. 핸디 스팀 청소기로 여러분의 가정을 깨끗하고 안전하게 만들어 보세요.